ดีนะครับ วันนี้ก็ได้มาส่งของวันแรกนะครับผม เป็นบ้านพี่นัทนะครับ ครับผม ไม่ได้เจอกันนานนะฮะ คือไอ้ช่างสั่งให้ตัดให้ใช่ไหมฮะ สั่งให้ตัดให้แล้วก็ตัดนะครับผม เออ โอ้ ไม่ใช่ปัญหา เราจะได้มาคือประกอบเลยนะครับ ก็มีแผ่นสมาร์ทบอร์ดด้วยนะฮะ สองแผ่น แล้วก็สีอีกสองแผ่นนะครับผม ก็เปิดร้านแล้วนะครับ อุดหนุนได้ก็ฝากอุดหนุนด้วยนะครับ เบอร์โทร 0654428113 นะครับ แอดไลน์มาเบอร์นี้ก็ได้นะครับผม 0654428113 นะครับ ก็ถ้าส่งได้ส่งครับผม ถ้าไกลจริงๆก็อาจจะขอค่าน้ำมันนะครับ ช่วงโปรโมชั่นนะครับผม พบกับช่องช่างเบียร์ Channel นะครับ มาแล้วนะครับ วันนี้ได้มีโอกาสผ่านมานะครับนะ นี่ สถานที่คุ้นเคยนะครับนะ เคยมาอยู่มาอาศัยก็ยังนะ ความหลังมันก็ยังมีมนต์ขลังเช่นเดิมนะครับ ซึ่งเราเคยมาอยู่อาศัยนะครับ เนี่ย ป่าไม้ภูเขา โอ้ย ชุ่มชื่นนะครับ วันนี้ไปคุยเรื่องงานนะครับ แล้วจะแวะหาคนโน้นคนนี้หลายคนนะครับ เพิ่งว่างนะครับ ผ่านมาก็เลยถ่ายบรรยากาศให้ FC ได้ดูนะครับ นั่นก็จะเป็นวัดบ้านกวนบุญนะครับนะ องค์ปู่ก็ยังเด่นตระหง่านนะครับ นี่นะครับ เราจะถ่ายทางนู้น นี่นะครับ ก็ยังคงคิดถึงนะครับ รอบๆ บริเวณก็ นี่คือบ้านกวนบุญนะครับ เดี๋ยวเราจะไปตามหา แวะบ้านน้องชายนะครับ ที่คุ้นเคยรู้จักนะครับ ไปกันเลยนะครับ นี่เดินทางมาถึงแล้วนะครับ บ้านยูทูบเบอร์นะครับ สายบุญนะครับ น้องสายบุญ จักเพิ่นเฮ็ดยูทูบเบอร์อยู่บ่บุ เดี๋ยวนี้เพิ่นก็มีกิจการค้าขายแล้วนะครับ รถหยังก่อนนี่คุณยาย รถตีดิน ตีดิน ใช้ตีดินบ่ ยังใช้งานได้อยู่บ่นี่ ฮะ ใช้งานได้อยู่บ่ แต่ต้องมีเครื่องใช้แม่นบ่ ต้องมีเครื่องใช้ อ๋อ ครับ นี่นะครับ จะมีพวกท่อนะครับ ท่อประปานะครับ ท่อไฟ ท่อไฟ โอ้ ครับ เอาไว้นี่ก็ได้ครับ นี่ ย้ายเอาไว้นี่ บ่ต้องข้ามไปดอก บ่ ปะไว้นี่นะ ถังอันนี้บ่ครับ ถังนี่ถังจักบาทครับเนี่ย 500 เออ 500 ฮะ จักลิตรอันนี้ อันนี้ 200 ลิตร นี่ครับ ใจคุยกับเจ๊ใหญ่เพิ่นผู้ใดครับ แม่น้องสายบุญนะครับนะ โอ้ เหล็กขายดีแม่นบ่ช่วงนี้ พอได้ขายอยู่ แม่นบ่ครับ พอได้อยู่ อันนี้เส้นจักบาทนะครับ ตัวนี้เป็นเหล็กกันเลยแม่นบ่ครับ เหล็ก 350 บ่ ตัวนี้แม่นบ่ครับ จ้ะ เส้นจักบาทตัวนี้ 350 350 ตัวนี้เด้ครับ ตัวนิ้วคูณสองนี่ 200 บ่ตัวนี้ เส้นละ 200 บ่ ถ้าตัวมีตำหนิเด้ครับ ตัวมีตำหนิ เออ สามตัวนั้น 300 ปลาย 350 ตัวนี้ได้เส้นจักบาท ค่อยมีจักมันมีตำหนิตัว มันมีตำหนิเนาะ ช่วงนี้เนาะ เกรดคือเกรด 4 กับเขาเลยว่ะ ของที่มีตำหนิก็มีครับ ใครที่ซื้อไปแล้วใช้ตัดต่อ ตัวนี้เนี่ยหนา แต่มีตำหนิคือกัน มีตำหนิแม่นบ่ 200 อันนี้ กับรวมกับตัวบางนี่ 200 หมด อ๋อ เพิ่นละขายออก เอาไปเอาเกรดเอมานั่นนะ ต้องการให้มันหมด ของที่มีตำหนิมีนะครับนี่ มีได้ตำหนิก็มีนะ ครับ ครับ 200 ซื่อๆ บ่แม่น 200 ก็มีทั้งของมีตำหนิที่ไปใช้ตัดต่อนะครับ ราคาถูก นี่ครับ ตำหนิเล็กๆ น้อยๆ ฉีกรอยต่อนะครับ นี่เขาเรียกว่าตำหนินะ หนา ใช้ได้ครับ แต่ในส่วนที่มันมีตำหนิเราก็อาจจะเชื่อมต่อแล้วหรือตัดออกเลยนะครับ ตัวนี้มันบอก มันก็ละลดลงอยู่ดอก ท่อประปานะครับ ขายปุ๋ยน้ำแม่นบ่ อ๋อ ปุ๋ยตาเซลขึ้นไปสวน สังกะสีนะครับ แผ่นอะลูซิงค์นำขาย โอ้ กิจการเพิ่น ท่อมีทุกขนาดนะครับ ทุกขนาด 4 หุน 6 หุน 1 นิ้ว นิ้ว 2 นิ้ว 5 เอ้ย นิ้วครึ่ง นิ้วครึ่ง 2 นิ้ว 3 นิ้ว 4 นิ้ว 5 นิ้วนะครับ มีครบหมด นี่ ลวดหนามหมากจับก็มีครับ คงขายอยู่นะครับ เส้นทางบ้านกวนบุญ เส้นบ้านกวนบุญ ไปเถอะ มาแล้วบ่ครบเทื่อก็ซื่น บ่ครบจักเทื่อแล้วก็ซื่นไปแล้ว ไปเมื่อกี้นี่ ชวนละ ไปชวนเลย นี่ครับ เจ้าไปของมึงนี่นะ ไปขึ้นสวนป่าเพิ่นล่ะ ตรงป้ายนี่พอดีนะครับ ไปเถอะเลย เลื่อมไปเถอะเลย เลื่อมนอน บ่ ไปเอาของมาบ่ นอนเพิ่นไปอะ คุณยายก็จะขายพวกแตงไทยพวกนี้ด้วยนะครับ แกก็มีของฝากนะครับ ว่าถ้ามีคักแล้วมาแต่งกับมันหมดก็ได้นี่ ว่ามันไม่ได้อยู่ตรงงามค่ะ ตอนนี้สายบุญก็เพิ่งกลับมาจากกรุงเทพฯนะครับ พักผ่อนอยู่ ก็เลยมาถ่ายบรรยากาศให้เอฟซีได้ดู ขอบคุณทุกท่านนะครับ ขอบคุณทุกกำลังใจ ขอบคุณทุกการติดตาม เสร็จแล้วอย่าลืมกดไลค์ กดซับสไครบ์ช่องช่างเดี่ยวแชนแนลนะครับ ขอบคุณทุกท่านนะครับ สวัสดีครับ